네, 태풍 흰남노가 계속해서 북상하면서 서울과 인천 등의 수도권 지역에도 긴장감이 여전히 감돌고 있습니다. 가로수가 쓰러지는 등의 사고가 있었지만 다행히 현재까지는 큰 피해는 발생하지는 않고 있습니다. 보도에 김대우 기자입니다. 있어야 할 나무는 없고 안전띠 등이 설치됐습니다. 주변 도로에는 나뭇가지가 나뒹굽니다. 올곧게 서 있어야 할 가로수가 쓰러진 건데 강한 바람이 불어섭니다. 11호 태풍 흰남노가 북상하면서 서울과 인천 등 수도권에도 강풍주의보가 내려졌습니다. 어제부터 오늘 새벽까지 때때로 강한 바람이 불었고 많은 비가 내리기도 했습니다. 그러나 서울과 인천에서 큰 피해는 발생하지 않고 있습니다. 하지만 흰남노는 역대급 태풍인 만큼 우리나라를 완전히 빠져나갈 때까지는 안심할 수 없는 상황입니다. 태풍 흰남노의 여파로 주요 도로 곳곳에 차량 통행이 제한됐습니다. 오늘 새벽 3시 50분부터 올림픽대로 가양대교에서 동작대교 구간에 양방향 차량이 통제되고 있습니다. 잠수교도 차가 다닐 수 없는 상황입니다. 강변북로와 동부간선도로도 일부 구간이 통제됐습니다. 태풍 흰남노의 북상으로 서울의 경우 유치원과 초등학교는 6일 하루 휴교하기로 했습니다. 또 중학교는 등교하지 않고 원격 수업 등으로 대체됐습니다. BTV 뉴스 김대우입니다.